자, 다시 하겠습니다. 그래서 저것은 삼각형입니다. That's a triangle. That is a triangle. Triangle 한번 써볼까요? T-I-R-A-I-N-G I-N-G? 아, 아니요, 그냥 N-G요. G 아 G 아 처음부터요. T A I R N G T A I R N G G L E G L E 오 맞았다. 뭐 트라이앵글을 쓰는 연습도 안 했네. 진짜요? 허 그냥 빼먹을 것 같아. 쓴 연습하라 그랬는데도 틀립니다. 수국어 써야 되겠습니다, 이제는. 네. 트라이. 앵글. 앵글. Angle. Triangle. That's a triangle. Okay. 그래서 a triangle의 뜻은 저것은 삼각형이다. 아, 어 하나의 삼각형. 여섯 가지 질문 중에 뭐에 대한 대답이야? 우와. 이 대답 듣고 싶으면 뭐라고 묻겠어? 그것은 무엇이니? 영어로 What is that? 그것은 무엇이니 아니고 저것은 무엇이니? What is that? 저거 뭐예요? What is that? 저거 삼각형이잖아. That is a triangle. That is a triangle. 만약에 삼각형이 멀리에요, 이렇게 있다면 Those are triangles. Triangles 써볼까요? T I R A N G L E. 끝? 네, 아이스 마지막. 오케이, 계속 틀립니다. Try. Triangle이 아니고 Triangle이야. Try를 만들어야 될 거니까 그러니까 Try. 아, 어? or. to 하고 or 하고 I를 해야지 try가 될 거 아닙니까 이 친구야. 아. 어? 아까부터 계속 TIR이래. 헷갈려. 여기까지 try 에 응 그 으 즈 those are triangles. those are triangles. 오케이 저것은 직사각형이다. That is less. 저 직사각형 소리가 뭐던데요? 렌즈. 렌즈. 어, 써보자. 그래갖고 쓸 수 있나 보자. T요. 뭐야? 뭐 T? 네. 너 녹음하는 거 했어? 대충 했어요. 똑바로 다시 해. 네. 뭐 소리를 기억나야지 쓰기라도 할 거 아니야. 소리도 모르는데 뭐 걸음마도 안 못하고 있습니다. 이것도 일 아니지? 네트워크 서크 That's a triangle. That's a rectangle. That's a rectangle. That's a star. That's a star. That's a pizza. That's a pizza. That's soup.
That's soup. That's a cookie. That's cookie. That's soda. That's soda. That's a circle. That's a circle. That's a triangle. That's a triangle. That's a rectangle. That's a rectangle. That's a star. That's a star. That's a pizza. That's a pizza. That's soup. That's soup. That's a cookie. That's a cookie. That's soda. That's soda. That's a circle. That's a circle. That's a triangle. That's a triangle. That's a rectangle. That's a rectangle. That's a star. That's a star. That's a pizza. That's a pizza. That's soup. That's soup. That's a cookie. That's a cookie. That's soda. That's soda. 끝. 이렇게 해볼까? That's a... 아니지. That's a... That's a shark. That's a shark. That's a triangle. That's a triangle. That's a rectangle. Rectangle? That's a rectangle. That's a rectangle. That's a star. That's a pizza. That's soup. That's a cookie. That's a soda. That's a rectangle. That's a rectangle. That's a circle. That's a circle. That's a circle. That's a circle. That's a triangle. That's a triangle. That's a rectangle. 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 That's a star. That's a star. That's a pizza. That's a pizza. That's a pizza. That's a pizza. That's soup. That's soup. That's a cookie. That's cookie. That's soda. That's soda. 여기다가 네가 쓸 수 있는 것과 쓸 수 없는 것을 구분해. 내가 쓸 수 있는 것부터 이제 쓰자. 오늘 뭐 하려고 했더라? 뭐야 이거 빨간색인가? 써. 트라이앵글. 트라이앵글 나머지 어떻게 쓰지? 아이 NG LE 또 뭐가 있었더라? 직사각형. 아 쓸 수 있는 것부터 먼저 쓰자. 스타 쿠키 피자 진짜 피자 틀린 것 같은데. 아 맞았네. 피자 맞았고. That 아 soup 나머지 뭐 있었더라? 수프랑 또 뭐가 있었더라? 걸리네. 했던 건 이렇게 해가지고 안 보이면 안 보이겠지. 직사각형 못 썼고 별표. Square. Square. Rectangle. Rectangle 이거는 못 적은 거고. 청량음료 소다. 대체 소다주가 뭔데? 소. 소다. Chips. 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 틀렸고 chips. 다음 저기 할게. Rectangle. 적었던 건 이거. Soup. Cookie. 별 적었고.
star, circle, triangle. 이거 나머지 두 개만 적어도 되는데. Square, swank. 렉탱글 이거. 뭐였지? 나머지가 뭐였지? 이것들도 틀렸고. 직사각형 L E A I N G T G 렉탱글 렉 쓸 수 있는 거가 없는 거 비교하긴 했어요 지금. 그러면 쓸 수 없는 것들 집중적으로 연습하세요. 예. Soup. Soup. Square. 쓸 수 없는 것도. Rectangle. 이건 아까 썼고, 얘도 썼고 일단 지금. Square. 칩스도 어려웠어. Chips. Square. Square. Rectangle. Rectangle. Chips. Chips. Rectangle, square, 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 rectangle, rectangle. 오케이, 빨리 해. Chips, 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 chips. 지금 칩스고 CHISP? 칩스. 틀렸어. S랑 P. 정사각형 스쿼어. SPUARE. 스퀘어. 스퀘어. 어? 일단 쓰기는 맞았네 이번엔. 직사각형에 LECATI. 뭔가? 그냥 이걸로 한번 해보자. 삼각형이 try 아 try angle. 렉탱글 소리 한번 듣고 바로 탱글 렉탱글. 어? 이번엔 그냥 맞췄네. 렉탱글 감자칩이 칩스 정사각형 스퀘어 수프 숲 소다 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 원이 뭐였더라 원? 아 원은 크락 서클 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 삼각형이 뭐였더라 아 삼각형이 처음부터 다시 트라이앵글 트라이 트라이 직사각형 렉테 스퀘어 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 이건가? 스퀘어 소다 어? 이게 왜 틀렸지? 이거 맞았는데? 내가 대문자로 적어서 그런가? Triangle. Circle. Circle. 렉탱글
이상하게. Square. Soda. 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 응? 아. 이게 얘들아 삼각형? Leg. Tail. Triangle. 아, 트라이앵글이었어. 그래서 직사각형. Rectangle. Rectangle. Circle. Square. Rectangle. 형 어디서 쏟아? Soda. Square. 삼각형이. Triangle. 좀 Circle. Circle. Square. Triangle. Triangle. 직사각형. Rectangle. Square. Rectangle. Circle. Square. Square. 직사각형이. Rectangle. Rectangle. ...고생하셨습니다. 네. 자, 다시 하겠습니다. 저것은 직사각형이에요 라는 표현은? 렉... 아, 오케이. 데스... 데스... 어... 투... 어... 수어... 스쿼... 직사각형이 그게 아닌가? 레이크... 쓰기가 뭐였더라? 쓰기는 안 하는데 감히 소리를 단 글자 그건 그 글자를 단어 직사각형이 삼각형이 두 개는 스쿼크 또는 스쿼크요 스쿼크다 네 써봐 C, 아, S, P, 아, S, Q, U, A, R, E. 우리 이거 뭐야 그랬어? Square. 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 Square.
그리고 스퀘어는 직사각형이 아닌데요. 아 진짜요? 네. 이렇게? 그럼 이거 말고 그럼 하나 더 있었는데? 지금 네가 이거를 똑바로 못한 거지. 이 부분. 네. 소리는 했는데. 이거는 했는데. 네. 에이스크? 응? 에이스크요. 뭐 어떻게 쓰는데? L E C 아 R E C T A N G L E 오케이 여과의 소리. Legged. Legged. Rat. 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 얘는 Angle. Angle. Rectangle. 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 이거 근데 아까도 어디서 나왔지 않았니 이거? A-N-G-L-E? 어? 아까 삼각형이에요. Angle이라는 거 어디서 나왔지 않았냐? Angle. 삼각형은 triangle. 뭐였어? Triangle. 삼각형. Triangle. Triangle. 직사각형. Triangle. 네? 아 직사각형? 직사각형이니까 이거니까 Tri... Rect... Angle. Rectangle. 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 Triangle. Triangle. Okay. Rectangle 하면서 이런 게 생각나셔야 되겠고요. Triangle 하면서 이런 게 생각나셔야 되겠고요. 네, 여보세요? 네. 예. 네. 예. 오라고 했잖아요. 네. 예. 네. 예. 오늘 인칭 대명사 한다고 말씀드렸는데 마지막에 마칠 때 예 그래서 저것은 직사각형이다 라는 표현은 어떻게 한다? That is a rectangle. Rectangle 써보겠습니다. L-E-C-T-R T-A-N-G-L-E 맞아요 이거? 네, 아 R 맨날 R이 L을 L이라고 그러고 L을 R이라고 그러고 그러니까 스펠링도 맨날 버벅거리고 알파벳부터 떼야 아직도 알파벳을 못 뗐습니까? 아니요 뗐습니까? 네 어려워요. 근데 맨날 왜 L이 R이고 R은 L이고 P는 Q고 Q는 P고 비슷하게 생겼잖아요. B는 D고 비슷하게 생겼다고? 네. 도대체 이게 뭐가 비슷하게 생겼는데? 어, 뒤에 어? 이것만 붙이면 똑같아요. 안 붙이면 또. 오케이, 저것은 직사각형이다. That is a that's a rectangle. That's a rectangle. Rectangle. That's a rectangle. That's a rectangle. That's a rectangle. That's a rectangle. 저것은 별 모양이에요. That's a star. Star 써보겠습니다. C-T-A-R. C-T-A-R. S-T-A-R. S는 C고 C는 S고. 어이구야. 비슷하게 생겼어요. 뭐가 비슷하게 생겼어요? 이거하고 이게 도대체 어디가 비슷한데? 이거 반대로 돌린 다음에 위에 붙이면 비슷해요. 많이 뭘 해야 되네요. That's a star. That's a star. 저것은 피자예요. That's a pizza. 피자 써볼까요? P I Z Z I A. A 그냥 I 말고 A요. Pizza야 pizza. 아니요. 피자. 피자. 피자 셀 수 있어 없어? 셀 수 있죠. 진짜? That's a pizza. 근데 영어에서는 조각으로 세요. 그냥 박스로 세요. 조각. 아, 조각 보세요. 저것은 수프다. That's a soup. Soup. 써볼까요? C U U S. C U S. 아니, 아니 S 그냥 S 처음부터. O U P. K.
오케이, 쓱 셀 수 있어요, 없어요? 있어요. 있어요? 있긴 하죠. That's soup. 수프 셀 수 있잖아요. 수프를 세냐, 그릇을 세냐? 아, 그릇이요. 어, 수프를 어떻게 셀래? 너 집에 가갖고 수프 세갖고 와, 몇 개냐? 네. 어? 네, 세울게요. 만약에 가능하면 어떡할래요? 어, 진짜 세와야 돼. 네. 내가 수프 한 그릇 만들어 줄 테니까. 세와, 수프 몇 개 들어있는지. 네. 그럼 여기 있는 중수는 계속 조작해야 되겠다. 이 수프를 어떻게 셀래? 수프를 셀 수 있죠. 이게 어, 그러면 물도 셀 수 있지? 네. 어, 저 내가 물 좀 물 한 컵 떨 테니까 물 몇 개 들었는지 세 갖고 나한테 얘기해. 네. 틀리면 어떡하지? 맞을게요. 닦아 맞을게요. 뭐 수프를 셉니까? 셀 수 있죠. 보세요. 이렇게 이만 작고 작은 아주 작은 우기지 마세요. 만대 확대하면 보이는 거예요. 그게 바로 수프입니다. 우기지 마세요. That's soup. 전 우기지 않았습니다. That's soup. 오케이, 저것은 쿠키다. That's a cookie. 쿠키가 뭔데? 쿠키. 쿠키겠지. 쿠키. 어, 소리 똑바로 안 내. 지금 소리를 똑바로 안 내니까 글자도 안 되고, 어? 글자도 소리를 안 내니까 뭐하고도 연결 안 돼. 우리말 뜻하고도 네, 안 연결이 돼요. 안 돼요. 어? 네. 우리말 뜻을 보고, 어, 소리가 탁 튀어나와야지, 뭐. 글자요? C-O-O-K-I-E. 내가 이 모양을 보여줬습니다. 딱 보자마자 뭐가, 어떤 소리가 떠올라야 돼? 아! 어? 수프, 어, 렉탱글. 보자마자 무슨 소리가 트라이앵글. 스러크. 서클. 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 이러니까 소리가 서클. 이러니까 쓸 수가 있겠냐? 서클. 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 네가 소리 내는 거 보면 쓸 수 있는지 없는지 선생님 다 알아요. 네. 어? 이상한 소리를 내는데 그게 글자가 되겠냐 도대체? 어? 아니요. 근데 왜 이거 똑바로 안 하냐고요. 네. 어? 누구 똑바로 했어? 네, 이번엔 똑바로 했어. 응? 이번 똑바로 왜 했어. 집에서 안 했는데? 대충 끝냈어. 네. 오케이, 쓰기 시험 잘 치세요.